แล้วก็วิทยาศาสตร์ก้าวหน้าเนาะ เนี่ย เถิงกั๋นนั้นโลกก็ยังมีสิ่งตี้วิทยาศาสตร์ และก็เหตุผลเข้าไปจับได้ยากยิ่งก็คือ นึ่ง ศรัทธา สอง เงินตรา สาม ความฮัก นี่ นึ่งเนี่ย ศรัทธา ศรัทธาแปลว่าความเจื้อ เจื้ออย่างไร้เหตุผลก็มีนะ แต่นะ คนศรัทธายากตี้จะหาทฤษฎีใดๆ มาอธิบาย นี่ เจื้อไปแถมอย่างนึ่ง เนี่ยนะ เจื้อว่าตางในพุทธศาสนาบอกว่า เจื้อทำดีได้ดี ทำบ่ดีก็ได้บ่ดี แต่อันนี้ก็เจื้อไปแถมอย่างนึ่ง สอง เงินตรา นี่ เงินตรานี่ก็คือเงิน ทำหื้อคนหน้ามืดนะ เงินเข้าต๋านะ เลือดเข้าต๋าแล้วมันเอาหมดอะนะ เงินอันนั้นมีหั้น เงินนี่ แต่ว่ามันเลือดเข้าต๋า มันมีอะ มันจ๋ำเป๋นต้องเอาอะนะ แม้แต่ไปยืมเงิน เงินนอกระบบเนาะ ตี้เปิ้นมีกั๋นนอกอะนะ หนีเข้าป่ากั๋นก็จะหลายอะ ศรัทธา อินดู กั๋นเอาก็บ่ได้ กั๋นเอาเปิ้นก็มารีดไถตึงวันตึงวันอะเนาะ ก็มันหน้าตี้ของเปิ้นนี่ เฮาเอาของเปิ้นมาเนาะ จ๋ำเป๋นต้องจ่าย เงินตราเป๋นเงินตี้ทำหื้อเฮาหน้ามืด บางทีนี่นะ ศรัทธา ฆ่าได้หมด แม้ว่าฆ่าปี้ ฆ่าปี้ ฆ่าน้อง ฆ่าได้หมดอะ เนี่ย แม้กระทั่งว่าป้อแม่ของตั๋วเองก็ได้ นี่ เนี่ย เงินเข้าต๋าน่ะ เลือดเข้าต๋าเนี่ย เอาแต่ป้อแม่ ป้อแม่แบ่งปันทรัพย์มรดกตกทอดนะ ว่าส่วนแบ่งตี้ไม่เป๋นธรรม ทำหื้อผิดกั๋น ผิดปี้ผิดน้องนะ ฟ้องร้องกั๋นขึ้นพระโรงพระศาลหมดนะ เออ เนี่ย บ่าอ้ายเก๊านี่ โตได้นาดอนบ่ อีหล่านี่ได้ตึงคุ้มตึงเฮือนอะ เนี่ย หาตึงกิ๋นตานหาว่าคนเฒ่าเนี่ย บ่าอ้ายเก๊าก็เดือดร้อนเนี่ยเนาะ หยังก็อีหล่า หยังก็อีหล่า ก็อีหล่ามันเลี้ยงป้อเลี้ยงมันอยู่เฮือนเก๊าอะ บ่าอ้ายเก๊าไปสั่ง ไปอันลุงตังให้แล้วเนี่ยเนาะ แป๋งใจ๋หากั๋นเน่อ เงินตรา ทำหื้อคนหน้ามืด ฆ่าปี้ฆ่าน้อง ฆ่าได้หมด แม้กระทั่งป้อแม่ตั๋วเองนะ แล้วก็สาม ความรัก นี่ เกยได้ยินไหมเล่าว่าความรักทำให้คนตาบอด นี่ ฮัก บ่มีความฮัก บ่มีพรมแดน บ่มีศาสนากั๋น ลองได้ฮักกั๋นแล้วก็ว่าอย่าไปกึ๊ดไปขวางเน่อ ปะเตินลูกตัดป้อตัดแม่ ขาดป้อขาดแม่ เพราะความฮักนี่ก็เยอะแยะมากมายนะ เนี่ย แปลว่าศรัทธาหนึ่ง เงินตราหนึ่ง ความรักหนึ่ง ต้องมีปัญญากำกับเถิงจะดี นี่ ต้องมีปัญญาตวย แปลว่าศรัทธาอย่างเดียวอะ ต้องมีปัญญาตวย มีปัญญากำกับตวย ศรัทธา เงินตรา ความรัก ประกอบด้วยปัญญา ย่อมจะมีแต่ความสุข หาตุ๊กข์บ่ได้เน่อ อันนี้ก็จบลงไปซะด้านเนี่ย เกร็ดเล็กเกร็ดน้อยเนาะ เอามาเล่าสู่จู้กั๋นฟัง ต่อไปตุ๊ลุงก็จะเอาอันนี้มาว่าแถม เออ อันนี้ โอ้ หลายวันแล้วกั๋นนะ ตี้เอามาไว้นี่นะ เป๋นกำบ่าเก่าเน่อ ศรัทธา มงคลชีวิต ก็เกยได้ฟังกั๋น มันได้อธิบายนะกั๋นเนาะ มงคลชีวิตเฮานี่นะ ศรัทธาญาติโยมตังหลาย หยังก็ใค่เป๋นมงคลหมดนะ มงคล มงคลแปลว่าสิ่งตี้ดีตี้งาม มงคล อัปมงคลนี่สิ่งตี้บ่ดีบ่งาม มันตรงกั๋นข้ามนะ อย่างบาปกับบุญ คุณกับโต้ษ ประโยชน์บ่ใจ้ประโยชน์เนี่ย มันเป๋นของกู้กั๋น ดีกับชั่วก็เป๋นของกู้กั๋น ขาวกับดำก็เป๋นของกู้กั๋น อย่างมีหนาวก็มีฮ้อน มีมืดก็มีสว่างเนี่ย มันเป๋นอย่างอั้นลอ มันเป๋นของกู้กั๋น อย่างโลกธรรมแปดนะกะ โลกธรรมนะ มีแปด ดีสี่ บ่ดีสี่ มียศ เสื่อมยศ มีลาภ แล้วก็เสื่อมลาภ มีสรรเสริญ แล้วก็มีนินทา เฮาหน้าจ๋าขวานกั๋น มีสุขมีตุ๊กข์อีกอะ มันเป๋นของกู้กั๋น ธรรมกู้กับโลก ธรรมเมืองเปิ้นก็มีเนาะ ธรรมโลกธรรมแปดเนี่ยนะ สักวันก็ได้เสาะหามาเตสน์หื้อฟังเนาะ อ้าว อันนี้เป๋นมงคลชีวิตเนี่ย เฮาฟังกั๋นบ่อยๆ เนาะ เปิ้นว่าอย่านอนตื่นสาย อย่าอายทำกินเนี่ย เฮานอนลุกขวายเนี่ย ศรัทธาญาติโยม เนี่ย คนเฮามันคักมันหมั่นมันเต้ากั๋นลูก แล้วก็คนมันรวยมันตุ๊กข์มันเหมือนกั๋น เพราะมันคักมันหมั่นเต้ากั๋น อย่างตุ๊ลุงทองว่าน่ะ เอานอนหลับนี่ ปะโถ เปิ้นไปเยียะก๋านมาแต่ปิ้นหอมปู้นน่ะ 7 โมงมายังบ่ลุกเตื้ออะ เนี่ย มันไปคัก มันคักเต้าเปิ้น มันไปมีเงินเนาะ อย่านอนตื่นสาย เปิ้นว่างาน เปิ้นว่างานคอยนานงานน้อย จ่ายบ่อยเงินหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือว่าโยม เนาะ เอา มีสตางค์นี่นะ หมอนซอกตองอะไร อัน ตุ๊ลุง จะไปปู้นน่ะ ก็ว่าน่ะนะ ก็นาว่า ก็นาว่า ก็นาว่านี่หมายความว่าเซาะหาสตางค์อะลูก สามกระเป๋ามีแล้วลูก ได้ไปฮับตานในกำแล้วนี่ มุนๆ ในฟ้าแบบ อี้เนาะ อย่านอนตื่นสาย อย่าอายทำกิน นี่ ศรัทธาญาติโยมตังหลายเจอก่อ อายทำกินเนี่ย ก่อนนี่ฮือฮากำนะ คนตี้เปิ้นขอทานนี่นะ เอ๊ะ ตางกรุงเทพฯ เปิ้นน่ะ เปิ้นขอตานอย่าง เปิ้นเงินสะสมไว้อะ ตานเข้าวัดเป๋นล้านอะ ศรัทธา นะ ขนาดขอตานนะ เอาตานเข้าวัดเป๋นล้านอะ เฮามีก่อ เฮามีอะเนาะ นี่เปิ้นขอมาตะเหือ มีเงินหลายล้านนะ เปิ้นขอไปเก็บสะสมไว้ แล้วก็เปิ้นทำบุญเป๋นล้านอะ ปี๋ไหนน่ะ ปี๋นึ่งอะ ดู อย่าอายทำกิน เจ้าเตยเปิ้นเซาะหาของเก่ากำสังกาเนี่ย ก็เป๋นของตี้ว่าเปิ้นงานสุจริตของเปิ้นนะ บ่ได้ไปลัก บ่ได้ไปขโมย บ่ฉ้อ บ่โกงของใผมากิ๋นมาตานมาดำเนินชีวิตนะ ไปเซาะหาคุ้นขยะเอามาก็มีนะ ศรัทธา เป๋นก๊อก เป๋นจอก เป๋นขวดน้ำตี้เป๋นพลาสติกนี่นะ เปิ้นก็เอามาสะสมไว้มาขายเนี่ย อย่าหมิ่นเงินน้อย นี่ เงิน 100 เนี่ย ขาดไปบาทก็เต็ม 100 โลเนาะ อย่าไปหมิ่นเงินน้อย อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เอ๊ะ วาสนาเฮาอย่ามากิล้ำเลยนะ เจ้าหมู่เจ้าจุมก็ร่ำรวย เป๋นป้อเลี้ยงแม่เลี้ยงกั๋นไปหมด เฮาอย่าว่าร่ำรวย มันตึงมีวันฟุกอ่ะ ก็เพราะว่าเฮาคักมันเต้าเปิ้นนะ อย่าคอยวาสนา สักวันหนึ่งเว้ย ขอถูกหวยด้วยนะ อันนี้ก็หวังไปตังลุ่มๆ แล้งๆ พ่องไว้นะเนาะ อย่าเสวนากับคนชั่วนะ คนตี้มันเป๋นคนพาลเนี่ย เฮาก็ไปคบมันก็จะปาเฮาไปพาลเหมือนกั๋นนะ อย่ามั่วอบายมุขเนี่ย อบายมุขนี่ก็หลายอย่าง อบายมุข มุขะ มุขตี้ว่าเข้าไปก็ในห้องอบาย แล้วก็อย่าชิงสุกก่อนหาม อย่าพล่ามก่อนทำ นี่ อย่าลำก่อนเพลง อย่าข่มเหงผู้น้อย อย่าคอยแต่ประจบ อย่าคบแต่เศรษฐี นี่ อย่าดีแต่ตัว อย่าชั่วแต่คนอื่น คุณ ตั๋วเก่าดีหมด เอาบ่ดีหื้อคนอื่น อย่าฝ่าฝืนกฎระเบียบ นี่ อย่าเอาเปรียบสังคม อย่าชื่นชมคนผิด โอ้ อันนี้มันแน่เฮ้ยเนี่ย มันผิดแต๊ๆ ไปชื่นชมเปิ้น อย่าคิดเอาแต่ได้ แต่ไปกึ๊ดเอาแต่ได้เน่อ ปันครอบปันครัวปันหยังก็ต๋าม หื้อมันเสมอภาค หื้อมันเหมือนกั๋น อย่าใส่ร้ายคนดี สำเร็จคนดีๆ เนี่ย คนดีหนีเข้าป่าเนี่ยก็ศรัทธาเนาะ พอโดนใส่ร้ายนี่เนาะ คนดีอยู่ในเมืองกอกเมืองกรุงหนีเข้าป่าไอ้น่ะ อย่ากล่าววจีมุสา อย่านินทาพระเจ้านะ พระสงฆ์องค์เจ้าเอ้ยกะ อย่าไปนินทาเปิ้น อย่าขลาดเขลาเมื่อมีทุกข์ อย่าสุขจนลืมโตเนี่ย อย่าเก๋งโก๋งานหนัก หนักเอาเบาสู้เน่อ อย่าพิทักษ์พาลชน อย่าลืมตนเมื่อมั่งมี อันนี้เอามาอู้จ๋าปราศรัยกั๋นไป โอ้ กิ๋นเวลาไปเหมือนกั๋นเน่อเนี่ย มาฆ่าเวลาเหมือนกั๋นเน่อ มงคลชีวิตนะ ก๋านอธิบายก็ซ้ำจะเป๋นธรรมเป๋นผูกปู้นนะ เอามาอู้มาเอิ้นหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ ฟังน้ำฟังธรรมกั๋นไป วันนี้มันเต้นเตดธรรม ก็แลงบึดก่อน วันพูกซ้ำกิจกรรมหลายเน่อศรัทธาเนาะ ต๋ามสไตล์ตุ๊ลุงนะ วันพูกนี้ก็จะมีไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้าเอี้ยกะนะ ต๋ามสไตล์ ต่อไปก็เอานี่มาว่าต๋ามกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย อย่ามองต่างมุม เป๋นหนังสือปอบผญาจากต้านพระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปี้เฮาเนาะ ตุ๊ปี้เฮาเปิ้นเป๋นตุ๊หลวงสมภารเจ้าวัดบ้านใหม่กระหม่อมทอง เปิ้นทำหนังสือไว้ โอ้ เป๋นอย่างดีนะ เกิดมาเป๋นคนเนี่ย เกิดมาเป๋นคนเนี่ย ศรัทธาญาติ เปิ้นว่าอย่าทำตั๋วทำตนเป๋นคนอวดฉลาดเนี่ย ไปไหนก็ต๋ามเนี่ย ศรัทธาญาติโยม จะไปอวดฉลาด จะไปอวดหลักก่อนเปิ้น บ้านเปิ้นเมืองเปิ้น เปิ้นว่าอยู่บ้านใดเอาไฟบ้านนั้น สุมาเต๊อะ เปิ้นว่าไปไหนก็ต๋าม เอาเงาเอาไปก่อนนะ ทำบ่ฮู้ไปก่อน อี้นะ เปิ้นว่าโง่ไม่เป็น เป๋นใหญ่ไม่ได้ มันตึงมาก่อน คนจะขับรถ 10 ล้อได้ ต้องเป๋นต้ายรถมาก่อนเนาะ เอาผ่อเปิ้นก้า เปิ้นขับจะได้ จะได้ แต่อย่าอวดฉลาดนะ อย่าขาดซึ่งความยุติธรรม นี่ ยุติธรรมอยู่ตี้ไหน สุขบานหวานใจ๋มีหั้น ลองอยุติธรรมมีก่ะ มีความเหลื่อมล้ำต่ำสูงกั๋นเนี่ย มันก็อยู่กั๋นบ่ม่วนบ่งัน ถ้าว่ามันขาดซึ่งความยุติธรรมนี่นะ นะ เปิ้นขึ้นศาลเนี่ย เปิ้นศาลทรงไว้ซึ่งยุติธรรม อย่านำคนไปตางผิด นี่ จะไปนำคนไปตางผิด อย่ามีจิตวิปริตลามก อย่างกทำโตหันแก่ได้ นี่ ทำหันแก่ได้เนาะ อย่าพ่ายแพ้หมดก๋ำลังใจ๋ ก็หื้อมีก๋ำลังใจ๋อย่างตุ๊ลุงว่านะเนาะ เปิ้นตุ๊กเหลือเฮา เปิ้นตุ๊กผานกั๋นอยากเหลือเฮา เฮาก็เอาเปิ้นมาเต๊ดใจ๋ โอ้ย เปิ้นยังสู้จีวิต เฮาจะไปก้านจีวิตเนาะ สู้ต่อไป เราจะสู้ไปด้วยกัน อย่านำเภทภัยมาสู่ท้องถิ่น นี่ เนี่ย เภทภัยตังหลายเนี่ย ศรัทธาญาติโยมเนาะ ก็ระมัดระวัง ภัยบ่าเดี่ยวนี้ก็มีหลายอย่างนะ ภัยจากโรคภัยไข้เจ็บเนี่ย อย่างยากันยุงก้าเนี่ย เปิ้นฉีดยากันยุง ใผอยู่บ้านอยู่จ้องก็ผ่อ เพราะยางรถเก่าก้า น้ำมันขังอะ ยุงมันมาไข่โล กะโหลกกะลาก็ค่อมเว้ยเนาะ กะโหลกกะลาต่างๆ น้ำมันขังเตื้อๆ นะ อสม. ตี้ดอยน้อยนี่ก็ดีล้ำไว้แต๊ ตุ๊ลุงก็ฮายน้ำ น้ำดีเนี่ยนะ เอาไว้ถังเหลืองอะนะ เอาไว้หื้อหมากิ๋นนะ สุมาเต๊อะ เอาไว้หื้อหมากิ๋น น้ำหมากิ๋นเนาะ เออ ไปถอกขว้าง ไปขังน้ำยี่หื้อ อย่าตุ๊ลุง เออ แล้วน้ำโบกนี่นะ ยังว่า เออ น้ำมันเป๋นป๋านี่ ป๋าน้อยมีหั้นนะ ยุงมันบ่ใจ้ไข่ เอ้ยหมอ อย่าย้ำหมิ่นภูมิปัญญาคนอื่น นี่ คนเฮานี่มันจ๋าง ก่อนนี่ ศรัทธาญาติ สมัยตุ๊ลุงเขาเลี้ยงควาย คนนั้นเป๋นคนพิก๋านนะ เปิ้นขาหลีบ เปิ้นนี่ใจ๊ไม้เต๊านะ ศรัทธา ปุโธ่ แป๋งปืนก่อมจะเดียนะ เปิ้นแป๋งปืนก่อมนะ เนี่ย ปัญญามันแตกโด เออ ซ้ำเตอนะ คนเปิ้นพิกลพิก๋านเนาะ แข้งขาก้ามยาก้าเนี่ย เปิ้นด้อยตังนึ่งก็เด่นตังนึ่งนะ ศรัทธา นะ บางคนเนี่ย ถ้าผ่ออย่างนั้น อย่างหยาดนภาลัยนะ ศรัทธา ต๋าเปิ้นจะดี ดูสายต๋าเปิ้นจะใค่ดีนะ แต่งเพลงฮ้องเพลงนี่จัดโมนหน่อยเนาะ หยาดนภาลัยเนี่ย ลำน้ำพอง เออ อย่าย้ำหมิ่นภูมิปัญญาคนอื่นนะ อย่าตื่นสิ่งผิดธรรมชาติ นี่ สิ่งตี้ผิดธรรมชาติเนี่ย ศรัทธา มันจะได้ล้ำเหลือ สิ่งตี้ผิดธรรมชาติ อย่าพยาบาทปองร้าย คนเฮาเนี่ยนะ อยู่กั๋นฮักกั๋นแป้งกั๋น ศรัทธา เฮาไปกึ๊ดประทุษร้ายคนอื่นก้า ไปหวังปองร้ายคนอื่น ก็จะทำหื้อเฮาเนี่ย เปิ้นจะต่อว่า อย่าทำร้ายปองร้ายคนอื่น คนเฮานี่มันบ่ร้อยสักคนนะ ศรัทธาเนาะ ก็จะมีอยู่มีไปน้อย อายุเถิง 100 นะ มื้อหน้าเฮาก็ต๋ายจากกั๋นไป ไปปะกั๋นปู้นเนาะ นะ ปะกั๋นตี้ไหนก็เมรุปู้นเนาะ ก๋องฟ้อนปู้นน่ะ อยากดีมีจ๋น คนรวยคนบ่รวย หัวเป้งเดียวกั๋นหมด ไปนอนเรียงรายหื้อเปิ้นเผานะ เมื่อหมดลมหายใจ๋ไปแล้ว ศรัทธา ต๋ายไปแล้วก็บ่ได้เอาไปหยังสักอย่าง เข้าของเงินทองสมบัติภัสถานทรัพย์สินสลิงคารนะ เอาไปตวยบ่ได้สักอย่าง ติดต๋ามเฮาไปมีขาวกับดำบาปกับบุญนะ จะไปพยาบาทปองฮ้ายกั๋นเน่อ จะไปอิจฉาริษยาพยาบาทปองฮ้ายกั๋น คนเฮามันบ่ร้อย อย่าตี๋ท้ายครัวแย่งผัวเมียจาวบ้าน นี่ อย่าต่อต้านกฎระเบียบสังคม กฎเปิ้นมาอย่างอั้น เฮาจะไปต่อต้านเปิ้น จะไปฝืนกฎระเบียบสังคม อย่าชื่นชมคลุกคลีอบายมุข นี่ อย่าเพิ่มตุ๊กข์ซ้ำเติม นี่ อันนี้ก็เป๋นกำคม หรือว่าเกิดมาเป๋นคุณ กำคม กำข้อคิด กำคมคารมตุ๊ลุงธรรม เปิ้นมอบหื้อตุ๊ลุงเน่อ ไปเข้ากรรมวัดบ้านใหม่ ก็ขอบคุณตางตุ๊ลุงธรรมตวย ตุ๊ปี้ธรรมเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะใจ๊เวลาสักหน้อย จะอันนี้กะ จะประกาศข่าวสารงานบุญสักหน้อยก่อนเนาะโยมเนาะ อย่างวันนี้เปิ้นมีงานแล้วนะ ป่อยป๋า ป่อยป๋า ตี้ต้าน้ำปิงหน้าวัด ประกาศอันนี้ก่อนเนาะ ศรัทธาเนาะ ประกาศหื้อแม่จงดีก่อน สำหรับสายเมืองฝางนี่ รถตู้มีสองคันแล้วเนาะ เปิ้นเก็บคนละ 300 บาท ไปแอ่วหลายตี้เนาะ เป๋นรถสภาพดีนะ จะไปเป๋นคันตี้สาม แต่ยังขาดแถมห้าคน ใผสนใจ๋ติดต่อได้เนาะ ติดต่อบ้านต้นบุญจงดีนะ ติดกับถนนปอดีอะนะ บ้านศรีสวัสดิ์เงินสดเสาหิน ของแม่จงดี เชื้อกันทา เปิ้นก็ไปโดยตนเอง ไปคือว่ามีนายหน้าหยังสักอย่างเน่อนะ อันนี้นะ ไปกิ๋นไปตานตี้เฮาจะไปวันตี้ 12 นี่กะนะ ตี้วัดดอนจั่นน่ะ เฮาจะไปบรรจุพระบรมธาตุเจ้า แล้วก็บรรจุวัตถุมงคลต่างๆ เมืองฝางเนี่ย สายแม่จงดี ผู้นำบุญสายบุญฝางก็ได้สองกั๋นละ ยังแถมกั๋นนึ่งก่ำลังได้อยู่ห้าคน ใผจะไปก็ติดต่อสอบถามคนละ 300 นะ เบอร์โทรศัพท์ของแม่จงดี 084 084 041 041 0532 0532 ฟังต๋ามกำเน่อ ถามเปิ้นว่า อันรถ อันมีอยู่ตี้นั่งอะนะ ตี้นั่งมีอยู่ 084 041 0532 แม่จงดี เชื้อกันทา ผู้นำบุญสายเมืองฝางเน่อ เปิ้นจะไปแอ่วแถมหลายตี้นะ เปิ้นจะไปแอ่วแถมหลายตี้อยู่นะ ก็ไปกิ๋นไปตานกั๋น ไปบรรจุพระบรมสารีริกธาตุเจ้า ตี้วัดดอนจั่นเนาะ อันนี้ก็ สายตางเฮานี่ก็จะถามกั๋นเน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะเดินทางวันตี้ 9 ละ และเปิ้นจะมาฮับตุ๊ลุงวันตี้ 11 นะ 11 นี่ก็ได้ข่าวว่าแม่น้อย แม่ต้อย สองคนนี่เปิ้นจะไปตวยเนี่ย มีตี้นั่งก่อเปิ้นจะไปนอนว่ะ จะได้ถามเปิ้นกั๋นเน่อ แม่น้อยกาดนัดนี่กะ แล้วก็แม่ต้อย แม่ไพ เปิ้นว่าจะไปนอนนี่นะ เอาข่าวสารงานบุญต่อไป ศรัทธาญาติโยมตังหลาย วันนี้ละเน่อ เปิ้นจะป่อยป๋านะ ใผจะไปเป๋นเจ้าภาพป่อยป๋าตั๋วละ 1 บาท ก็ติดต่อได้ตี้โรงเรียนบ้านดงป่าหวาย โรงเรียนดงป่าหวายก็ประกอบไปโดยตังท่านพระครูวิภาสวรคุณ เจ้าคณะตำบลปิ่นเกล้า เป๋นก๋านกับ ผอ.โฮงเฮน อันนี้นักเรียนประถมนะ ศรัทธานะ ผอ.ใหม่เปิ้นมาตวย ก็ไปเป๋นเจ้าภาพกั๋นเน่อ วันนี้แล้ว 8 โมง 9 โมงก็ไปจูกั๋นตี้ต้าน้ำปิง หน้าวัดวังขามป้อม ไปกิ๋นไปตานกั๋น ไปป่อยป๋ากั๋นเน่อ เวลา แม่นกั๋นเนาะ อ้าว ต่อไปข่าวสารงานบุญต่อไป ก็วันพูกวันตี้ 9 นะ ศรัทธาญาติโยม อันนี้ก็ประกาศเถิงอ้ายเลิศพันธุ์นี่ก่อนเนาะ ขัวสะพานบุญ ทำบุญเก้าวัด วัดตี้จะไปตานนี่นะ ศรัทธาญาติโยม แต่ว่าเฮาจะไปจุกั๋นตี้ป่าสน ตี้ดอยป่าสน ไปกิ๋นข้าวกั๋นหั้นนะ โอ้ ตกไปปุ้นละ อันวัดตี้เฮาจะไปนี่เขตอำเภออมก๋อย ตกมาลุ่มละ เขตอำเภออมก๋อย มีอยู่เก้าวัด แล้วก็บ้านตวยกั๋นฮะ เปิ้นเขียนวัดก็มีนะ ตี้วัดต่อไปก็มีวัดตุงติง หนึ่ง วัดตุงติง สอง วัดโป่งดิน วัดโป่งดิน สาม วัดทุ่งจำเจริญธรรมนะ วัดทุ่งจำเจริญธรรม สี่ วัดดวงดี วัดดวงดี ห้า บ้านหลวงนี่นะ บ้านหลวงเปิ้นว่า เปิ้นเขียนว่าวัดบ้านหลวงนี่นะ หก วัดทุ่งโป่ง หก วัดทุ่งโป่ง เจ็ด วัดยางครก เจ็ด วัดยางครก แปด วัดยางเปียง แปด วัดยางเปียง เก้า วัดสอนทอง วัดสอนทอง เก้าวัดตวยกั๋นเน่อ หนตางสบาย รถเก๋ง รถปิกอัพ รถส่วนตั๋วไปได้สบายนะ ร่วมเดินทางสายบุญไปกับขัวสะพานบุญคลื่นสีขาว สาธุ สาธุเน่อ วันตี้ 9 วันฮือแล้วนะ พูกวันตี้ 8 อยู่เนาะ วันฮือแล้ว นี่ก็ฟังรายละเอียดกำๆ เนาะ อันนี้พระครูสุเมธเขาก็จะไปนะ 1 2 3 กันยาเนาะ 1 2 3 กันยา เจิญโฮมงานลอยพระอุปคุตประจ๋ำปี๋ ตึงสามอำเภอ อำเภอฝาง แม่อาย ไชยปราการเนาะ โดยเมตตาบารมีธรรมตี้วัดแม่อายหลวง เมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ หลวงป้อเจ้าคณะอำเภอแม่อาย วัดแม่อายหลวงเนาะ ก๋างคืนเฮาก็ไปฟังเทศน์ฟังธรรมอานิสงส์พระอุปคุตนี่ แล้วก็ก๋างวัน วันตี้ 3 นี่เปิ้นจะเป๋นวันลอยพระอุปคุตมหาเถระนี่ อันนี้ก็ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดแม่อายหลวงนะ ปี้น้องไตเฮาตวยนะ ขอบคุณแม่จันสมเน่อ เปิ้นได้ฝากประกาศข่าวสารงานบุญมา อันนี้ก็ธรรมสัญจร นี่ธรรมสัญจรเปิ้นเรียกว่า องค์การบริหารส่วนตำบลดอยหล่อเนาะ โดยมีท่านนายกว่าที่ร้อยตรีสุรพงษ์ กาบวัง พร้อมกับทีมงานของเปิ้นนะ เปิ้นก็จัดมากู้ปี๋ ปี๋นี้เป๋นปี๋ตี้ 4 ตี้ 5 แล้วนะ ต๋ามปกตินี่เขตในสองวัด แต่ว่าเดี๋ยวนี้มัน คนเฮามันมีภาระก๋านหนักเนาะ ก็เลยเอาเขตละวัด ตี้แล้วผ่านไปก็วัดดอนชื่น ประสบความสำเร็จ ขนาดฝนตกเนี่ย คนก็มาจัดหลาย ในพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระเทพรัตนนายกเปิ้นมาเตสน์แสดงธรรม จบลงไปแล้วก็แล้วกั๋นไปตี้นึ่งละนะ ดอยหล่อเขต 2 สำเร็จเสร็จสิ้นไป ต่อไปจะเป๋นดอยหล่อเขต 1 ตี้วัดไร่พัฒนารามเนาะ ไร่พัฒนาราม เปิ้นบอกว่าโครงการพรรษาสัมพันธ์ธรรมสัญจร หมู่บ้านแสนสุข ทุกคนมีศีลธรรม ในวันตี้ 12 นี่นะ เปิ้นก็ต๋อนเจ๊านี่บ่าย 3 โมงเปิ้นจะตอดผ้าป่าก่อนเนาะ ตอดผ้าป่าสามัคคีมาเป๋นสายเป๋นสาย ผ้าป่าพืชผลการเกษตรกรของปี้น้องเจ้าไฮ่เจ้าสวน ผ้าป่าลำไยอะกะ ผ้าป่าพืชไร่สวนหยังต่างๆ เนาะ เปิ้นจะตอดในเวลา 15 นาฬิกา บ่าย 3 โมงก๋างวันนะ ก็ไปกั๋นเน่อ ไปตอดผ้าป่ากั๋น สมทบทุนในก๋านสร้างวิหารของวัดไร่พัฒนาราม เปิ้นก็จะมีฟังเตสน์เมื่อคืนเน่อ คณะสงฆ์ทุกวัดนะ ป้อน้อยป้อหนานป้อจ๋ารย์ละวัดก็จะไปฟังเตสน์ฟังธรรมเมื่อคืน 2 ทุ่มเนาะ ฟังพระธรรมเทศนาจากท่านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโณเน่อ เปิ้นจะไปเตสน์น้ำเตสน์ธรรมนะ ขอบคุณกับศรัทธาญาติโยมตังหลายทุกท่าน ก็มีท่านพระอธิการสมชาย ธรรมทินโนเนาะ เจ้าอาวาสฝากประกาศมา ป้อหลวงกฤษณะนะ ป้อหลวงกฤษณะ อนันต์ใจ ป้อหลวงเก๋ ผู้ใหญ่บ้านหมู่ 16 แล้วก็ป้อหลวงฉลอง มีต่อม ผู้ใหญ่บ้านหมู่ 21 เนาะ เปิ้นมีสองหมู่บ้านตวยกั๋น ก็ไปกิ๋นไปตานไปฟังน้ำฟังธรรมกั๋น วันตี้ 8 วันนี้นะ ดงป่าหวายประกาศไปแล้วนะ แล้วก็ขอเจิญร่วมงานปฏิบัติธรรม ทำบุญทักษิณานุปทานอุทิศถวาย ในงานครบรอบ 36 ปี๋แห่งก๋านมรณภาพของหลวงปู่พระพรหม พระสุพรหมญาณเถระ ในวันตี้ 17 นี่ก็สิงหาเน่อ เปิ้นจะมีงานพระสงฆ์ 100 กว่ารูป จะได้ไปสวดพุทธมนต์ธรรมนิยามสูตร ตี้วัดพระพุทธบาทตากผ้าเน่อ วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง โดยมีพระเดชพระคุณพระพุทธบาทพิทักษ์ ท่านเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง แล้วก็วันตี้ 12 ถึง 18 สิงหานี่เปิ้นจะปฏิบัติธรรมเน่อ 12 ถึง 18 สิงหานะ เปิ้นจะปฏิบัติธรรม ตี้วัดพระพุทธบาทตากผ้า แต่ว่าวันงานของเปิ้นวันตี้ 17 สิงหาเน่อ ตี้วัดพระบาทตากผ้า เจิญโฮมทำบุญตอดผ้ากฐินก็จะมี 11 ตุลาก็ตี้วัดพุทธศรีคีรีนะ ตำบลบ้านแปะ อำเภอจอมตอง วัดของท่านพระอาจารย์วรรณชัย ชยานันโท คณะญาติปี้น้องตระกูลของท่านพิมพ์สมุทรอะนะ ผู้หมวดชัยพร พิมพ์สมุทร ตลอดเถิงเครือญาติแล้วก็ตังกรุงเทพฯ นะ เปิ้นก็หลายๆ สายอะ เปิ้นจะมาเป๋น ไปเจิญเถิงหมู่เฮาตังหลาย ปี๋แล้วเฮาไปเปิ้นแจก ได้ฮับแจกหมดอะ แจกหยัง กะหลำ คนละโหสองโหน่ะ กะหลำ ปลอดสารพิษ 11 ตุลาเน่อ ตี้วัดพุทธศรีคีรีนะ 24 ตุลา 22 ตุลาก็กฐิน บุญกฐินตี้วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง แล้วก็วันตี้ 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย สมทบทุนในก๋านสร้างกุฏิหลวงพ่อตวย 25 ตุลาก็ตี้วัดม่อนห้วยแก้ว ม่อนห้วยแก้วนี่เปิ้นจะมีบรรจุหัวใจ๋พระเจ้าตวยเน่อ เป๋นงานบุญใหญ่นะ 25 ตุลาตี้วัดม่อนห้วยแก้ว อาจ๋ารย์สมหวัง อ้าว ผ่านไปแล้วก็ ดงป่าหวายประกาศไปแล้ว แล้วก็ศรัทธาญาติโยมตังหลาย วันตี้ 23 ทุกวันตี้ 23 นี่เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรม ทำบุญทักษิณานุปทานอุทิศถวายหื้อกับต้านครูบาเจ้า อินตา กตปุญโญ หรือว่าหลวงพ่อพระครูพิพิธปุญญาภิรัตน์ ตี้วัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ ทุกวันตี้ 23 สิงหานี่ก็ไปฟังธรรมมาทีเน่อ ธรรมมหาจาตุเวสสันดรชาดกกัณฑ์ตี้เก้า คือกัณฑ์มาที เทศน์โดยสาธุเจ้านักเทศน์จากวัดท่าไคร้ อำเภอแม่ริมเน่อ เอาผ้าแจ๋งเช็ดน้ำต๋าไปตวยนะโลมเน่อ เพราะว่าธรรมกัณฑ์นี่มันมีโศกเศร้าเข้าน้ำต๋า ต๋อนตี้นางมาทีสยุบต๋ายเมื่อมอน เปิ้นด่าเข้าด่าเข้า เจ็ดน้ำต๋าปิ้นเลือด หัวใจ๋ของนางก็หวิวหวาว สยุบลืมกิ่งต๋ายลืมไปกำ นอนหงายแป๋นแบน หน้าเปิดยาวยาว หายใจ๋บ่ตอดตองต่าง เวสสันดรต้านเต้าทอดพระเนตรเล็งหันก็สำคัญฮู้แล้วว่านางมาทีน้องแก้ว มิ่งมวยเมื่อมอน นี่ ต๋อนนี้เปิ้นจะฮ้องขวัญครับ โอ้ย น้ำต๋าย้อยโซๆ เน่อ เกมไว้เน่อโลมเน่อ เกมไว้ ผ้าแจ๋งเช็ดน้ำต๋า เจ้าภาพก็ได้รับเมตต๋าจากวัดสันทราย ตำบลหนองควาย อำเภอหางดง นะ เปิ้นจะไปเป๋นเจ้าภาพ แล้วก็ปี้น้องวัดศาลานี่ โดยมีเมตต๋าบารมีต๋ามหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาสเฮานะ เปิ้นก็จะมีตอดผ้าป่าตวยเน่อ ต๋อนบ่าย 2 โมง ผ้าป่าทุกสาย ทุกสายบุญนะ จะตอดผ้าป่าในเวลา 2 โมง บ่าย 2 โมงตวย ตี้วัดศาลา ตำบลน้ำแพร่นะ เปิ้นจะมีก๋านทำบุญอุทิศถวายหื้อกับครูบาเนาะ วันตี้ 12 เมษาแถมเน่อ ศรัทธาญาติโยม 12 สิงหา วันแม่เนี่ย เปิ้นจะตอดผ้าป่าของนิธิสงฆ์ ของคณะสงฆ์อำเภอดอยหล่อเฮานะ ทุกวัดทุกอาราม เปิ้นจะตอดเข้านิธิสงฆ์ตวยนะ เปิ้นมีกู้ปี๋ 12 สิงหานี่นะ ตอด ณ ตี้วัดพระธาตุโขงขาว หมู่ 8 ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ย ในเวลา 14.00 น. วันตี้ 12 สิงหานะ วันแม่ปอดี ปากั๋นไป ตั้งตุ้นกั๋นไปเนาะ ไปตอดผ้าป่านิธิสงฆ์ ทุกปี๋เปิ้นจะมีนะ ตี้วัดพระธาตุโขงขาว โดยมีเมตต๋าบารมีต๋ามหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดพระธาตุโขงขาว เป๋นตุ้นเป๋นประธานเนาะ แล้วก็มีศรัทธาญาติโยม วัดต้าจ๊างหนองล่องเนาะ หนองล่องสุพรรณาราม วัดต้าจ๊าง เปิ้นแป๋งสร้างหอบูรพาจารย์โดยไม้สักทองอย่างดี ใผจะไปร่วมบุญกับเปิ้นสร้างเป๋นเจ้าภาพร่วมกั๋นเนาะ ติดต่อได้ตี้ต้านพระใบฎีกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็มเน่อ เจ้าอาวาส ตุ๊ปี้เต่งเขาเนาะ แล้วก็ตี้วัดพระธาตุดอยหล่อนี่ก็เปิ้นก็จะมี เปิ้นมีก๋านสร้างศาลาหอฉันโดย แล้วก็วันตี้ 23 เนาะ แม่นกะ 23 สิงหาเนี่ยนะ เปิ้นจะตอด เปิ้นจะตานนั่นนี่กะ จะตานก๋างวัสสา ตานสัง ตานสังนะ วันตี้ 23 เป๋นวันติ๊ดนะ 23 สิงหาเนี่ยนะ เปิ้นจะตานสังเน่อ หัววัดก็มีเป๋น 20 30 ปู้นน่ะเนาะ ตุ๊ลุงก็จะได้ไปจ้วยงานดัน พระอธิการจิต อนาลโย ตุ๊ปี้แอ ตุ๊ปี้มาร์คเขาเนาะ แล้วก็วัดพระธาตุดอยน้อยนี่จะเป๋นวันตี้ 26 เน่อ วันศีลออก เดือน 12 ขึ้น 8 ค่ำ วันตี้ 26 ก็จะตานสังเหมือนกั๋นนะ แล้วก็กับตองเหล่ายาวไต่สร้างวิหารครอบพระเจ้าสมปรารถนา จะไปร่วมบุญกับเปิ้นวิหารพระเจ้าสมปรารถนา ติดต่อได้ตี้ตุ๊ปี้แดงเน่อ ตี้วัดกับตองเหล่ายาวเหนือ มานี่ก็ศรัทธาญาติโยม วันตี้ 12 เน่อ ศรัทธาเน่อ เฮาก็จะไปพบกั๋นงานบุญแถมตี้นึ่งก็ตี้วัดดอนจั่นเน่อ วัดดอนจั่นนี่เปิ้นจะมีบรรจุพระบรมสารีริกธาตุ แล้วก็บรรจุอันวัตถุมงคลตวยนะ ตุ๊ปี้ปลัด ต้านพระครูปลัดณัฐวุฒิ ณัฐพงษ์ สุมา ณัฐพงษ์ ตุ๊ปี้นัทเขาเนี่ยก่ะ แล้วก็ตุ๊ลุงใจ๋เขาน่ะ ตุ๊ลุงทอน ครูบาเดชเขาเนาะ ก็ไปปะกั๋นเน่อ ปี้น้องเมืองฝางก็จะไปหลาย ตางสายตางเฮาก็ไปนักเนาะ ตางสายในเมืองแถมตางแม่จันเรือนไซเขาเนี่ยไปกั๋น ไปกั๋นหลาย ก็วันตี้ 12 เน่อ ศรัทธาเน่อ 12 สิงหา ไปปะกั๋นตี้วัดดอนจั่น ตำบลเวียงกาหลงเนาะ แม่นก่ะ อำเภอเวียงป่าเป้านะ ไปกิ๋นไปตานกั๋น แล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย วันตี้ 31 สิงหาเน่อ 31 สิงหานี่ก็ เปิ้นจะมีธรรมสัญจรบวรร่วมใจ๋ของคณะสงฆ์ตำบลมะกอก อำเภอป่าซาง ณ ตี้วัดจ้างก้ำเน่อ วัดจ้างก้ำก็เปิ้นจะมีธรรมสัญจรต๋อนเปิดนะ แล้วต๋อนปิดนี่วัดบ้านกอก วัดบ้านกอก วัดบ้านกอกก็ต้านพระครูศรัทธาพิมล รองเจ้าคณะอำเภอกั๋นเน่อ วัดบ้านกอกก็แม่จันสีฟังอยู่ แม่จันสี ปุตโตนักร้องฮ้องเพลง แม่วันก็บึดก็โทรมาเน่อ บึดโทรมาปี้น้องบ้านกอก แล้วก็ช่วงเจ๊านี้เปิ้นจะทำบุญทักษิณา เปิ้นจะทำบุญอายุวัฒนมงคลเน่อ เปิ้นจะเป๋นวันเกิดของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท โตยประโยค 8 กั๋นเน่อนะ ประเด็นธรรม 8 ประโยค เปิ้นสอบประโยค 9 4-5 ปี๋แล้วซะนะ ปี๋นี้ถ้าติดเนี่ยว่าตี้ ปท 9 ครับเนาะ เปิ้นจะมีสืบจะต๋า แล้วก็ต๋อนบ่ายก็ทักษิณา ต๋อนกลางคืนก็ฟังเตสน์นะ ฟังเตสน์ธรรมสัญจรตี้วัดจ้างก้ำเน่อ ใผจะไปฮับเป๋นเจ้าภาพ น้ำดื่ม น้ำโขด ก้า ข้าวป๋า อาหารต่างๆ ก็ไปฮับได้ เป๋นโฮงตานได้เน่อ ติดต่อตี้ต้านพระมหาประสิทธิ์ ธรรมาภินันโทนะ เอาแล้วบ่ตังใดแถมนี่ ข่าวสารงานบุญนะ ศรัทธาญาติโยมตังหลายก็มีนักมีหลายเนาะ ได้ประกาศกั๋นไป ประกาศข่าวสารงานบุญแล้ว ศรัทธา เดี๋ยวก่อนเน่อ ข่าวสารงานบุญก็มีหลาย ก็เดี๋ยวก่อนเน่อ อันนี้เอาไว้ไหนอะ ลุงมันขี้ลืมเลยเนี่ย เออ มันนี่เหรอ อันอ่านแล้วก็อันเนี่ย เดี๋ยวตุ๊ลุงจะเปิดสายก่อนเน่อ ศรัทธาเน่อ ถ้าจะโทรเข้ามาก็ อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอนแม่น้อยเนาะ เจ้า วันนี้ชัดเจนเนาะ เออ ชัดเจน ฟังคลื่นไหนแม่ ฟัง 103.5 เจ้า อ๋อ แดนดินถิ่นล้านนา เจ้า วันนี้วันใหม่นะเจ้าเนาะ อันนั้นเอาไว้วันพูกก็ได้นะเจ้า ตี้ว่ามีว่าสักกำนะเจ้า ต้นไม้นึ่งต้น แปงไม้ขีดได้ล้าน ไม้ขีดนึ่งก้าน เท่าไม้ตึงป่า เป๋นกงเป๋นกรรม ตี้ได้ทำมา เป๋นกรรมตันมา ยิ่งตึงบ่ป๊น ผ่อต่างประเทศ กรรมมาซ้ำต้น ยิ่งตึงบ่ป๊นกรรมเวร ถ้าหากมาไขว่ เป๋นไปต๋ามเข็ญ เรื่องกรรมเรื่องเวร หนีตึงบ่ได้ จักอยู่ตี้ไหน ตกเหนือออกใต้ ไปรวมกั๋นไว้ตี้เดียว ตี้เลบานอน มันหน้าหวาดเสียว ระเบิดกำเดียว ต๋ายกั๋นเป๋นร้อย บาดเจ็บหลายปัน ผู้ใหญ่เด็กน้อย หายแถมเป๋นร้อยเนิ่นนาย อันนี้เจ้านา ป้อแม่ตังหลาย จักอยู่ตี้ไหน หนีกรรมบ่ได้ หนีกรรมบ่ได้เจ้า กำยองวันละกำนะเจ้า ว่ามีกำว่าน้ำต๋าย้อยโซะๆ เจ้า ภาษาไทย แปลว่าน้ำตาหลั่งย้อยเจ้า ไหว้สาเจ้า สาธุ น้ำต๋าปังผึกๆ นะกะ เจริญปอน ไหว้สาครับ น้องเบลมาแล้ว ครับ ฟังไอ้หยังก็ น่านฟ้าเรดิโอครับ อ๋อ น่านฟ้า ชัดเจนดีเนาะ ชัดเจนดีครับ เดี๋ยวฟังพระครูอภิวาทานุจาตแหม เออ อ่ะกะ ติดต๋ามลำตวยกั๋นไป วันนี้ตุ๊ลุงก็เอาตังบุญเปิดตลอด เอาตังบุญเปิดตลอด ตังลุมนี่ก็อาจ๋ารย์พระครูเปิ้นจะไปแสดงธรรม ธรรมสัญจร ตุ๊ลุงก็เฝ้าเสาอะวันนี้ วันนี้ฟังตุ๊ลุงตี 3 ปลาย เออ ดีแล้ว ขอบคุณน้องเบลหลายๆ วันนี้เปิ้นถ่ายเจ๊าตี 3 ปลาย เออ ได้ เปิ้นถ่ายเจ๊าดู เปิ้นแป๋งใจ๋หา พูกเจ้าท่าละดีแล้ววิทยุนะ อาจ๋ารย์เปิ้นใจ๋ฮ้อน สาธุ อันนั้นศรัทธาญาติโยมตี้เปิ้นฟังวิทยุก็โหยหานะ โทรกั๋นมาติ๊กๆ อะ เจริญปอน กราบไหว้สาครับท่านพระครู ป้าน้อยบุญปันเนาะ มาแล้วเสาหินฝาง ครับผม ฟังเปิ้นอยู่เด้อ โอ้ ดีก่ะ ดีก่ะ อีกาโทรมารายงาน วันตี้ 11 ตี้ตุ๊ลุงจะไป จะมาแล้วกา จะได้สัตตหะกรณียังไป ลา ลาไป 11 กัน สิงหานี่ตุ๊ลุงจะมาก่อนเปิ้นกลับมานอน นอนจันทร์ไปกา เออ อ้ากะ อ้ากะ เออ ไป แล้วกะเตรียมดีๆ ซึ่งเป๋นช็อตกลับ เป๋นหล่อง เป๋นหล่องเลย แล้วมากำแคบแล้วเปื้อเวอไป เปื้อเวอมานะ มันได้แฮงแต่เมื่อศพตื่นมาไหร่ลูก อาจ๋ารย์พระครูว่า ถ้าเป๋นว่าเมืองฝางนี่ยังแควนก็จะเอาไว้ตี้ว่า เออ บ่ฮู้ปิ๊กนะ เออ โอ้ วันนี้อรรถรสบ่ค่อยได้ดี สถานีตังใดฮู้แล้ว มันบางกำนี่อย่างเปิ้นมี อ๋อ มันแสกอะ มันใจ้ มันเสียงมันแตก เสียงมันแซบๆ แซบๆ อย่างมันติด มีผู้ดังฮู้เนี่ย อ๋อ สถานีฝางอะ เออ ตี้ไหนบ่ฮู้แล้ว ตังพุ้นก็ว่าตังเพก็บ่ฮู้ อ๋อ อันน่ะ ต๋อนนี้ก็เฮา ครับ ผ่อเข็มยันมันหมอกปอนะ ผ่อไฟมันก็ฮู้ ครับ เปิ้นบอกว่า ครับ มันต้อง มันเถิงสีแดงเนี่ย เออ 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 เดี๋ยว ใช่ ขอเป๋นก๋ำลังใจ๋ โอ้ ขอบคุณป้าน้อยบุญปันเน่อ โอ้ กราบไหว้สาครับผม สาธุ เออ ศรัทธาลองว่ากั๋นมา ลอตังใผได้ยิน เพราะมันเสียงมันแตกก่ออี้นะ เป๋นไต่มิกตุ๊ลุงจ๊ะ มันจะเล็งนะ เอาหมอกปอนะกูเต๋อ เจริญปอน นมัสการครับผม อ๋อ ไหว้สาอาจ๋ารย์นิพนธ์มาแล้ว วัดพระธาตุดอยสะเก็ด ปัญหาเมื่ออาทิตย์ก่อนมีใครตอบได้หรือเปล่าครับผม เออ ยัง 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 อาจ๋ารย์ลองทวนอีกทีนะ ลองทวนนะ คนที่รู้ธรรมะชอบอะไร แล้วก็คนที่มีธรรมะชอบอะไรครับผม เออ มืดตึ๊กเลยอะ คนที่รู้ธรรมะนี่เขาชอบเอาชนะคนอื่น อ๋อ แต่คนมีธรรมะชอบเอาแต่ ชอบทำใจตัวเองนะครับ อ๋อ นั่น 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 เป่งลึงแล้ว คนรู้ธรรมะ คนรู้ธรรมะนี่ชอบเอาชนะคนอื่น เออ แต่คนมีธรรมะชอบเอาชนะใจตัวเองครับผม เป๋นกำตอบตี้ถูกต้อง เออ ขอบคุณเน่อ อาจ๋ารย์ วันนี้เอาแค่เฉลยก็พอนะครับ เพราะว่า อ๋อ ผมวันนี้ฟังสถานีประจำไม่ได้ เลยฟังสถานี 101.75 เมกะเฮิรตซ์อะครับ นี่ก็น่านฟ้า เสียงไม่ค่อยชัดเลย เสียงไม่ค่อยชัดเลยครับผม ไม่เป๋นไร พรุ่งนี้คงจะดีละนะ ฝายหินน่ะเนาะ ครับผม กราบนมัสการครับ ไหว้สาครับ โอ้ นมัสการอาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนาะ เจริญปอน เจ้า ข้าพเจ้า เจ้าตุ๊ลุง แม่ปานีอะ เจ้า ตุ๊ลุงบ่เจ็บแอวกะ เออ ก็มันเอาหน่อยด้วย มันปอเจ็บแหละ มันไม่เหนื่อยใจ นะ มันดี ตุ๊ลุงไปก่อน ตุ๊ลุงไปก่อน แล้วก็จะได้มาลุ้น เออ น่ะ มันไปก่อน มันปิ๊กลุ้นกูเตอเขาอะ ใช่ค่ะ มันดูต่าง ดูต่างปิ๊กเนี่ย คุณเรืองปอยอะนะ จ้ะ โอ้ กะปิ๊นตุ๊ลุงเนี่ยเป๋นไรแล้วกะ อยู่วัดอยู่ว่า อันนี้มีต๋ำแหน่งหน้าตี้สักอย่าง ดูตางไปเนาะ ดูตางเลยนะ เจ้า โอ้ คุณป้าโต๊ะเก่าแล้วนะ นั่นล่ะ แม่ขี้เหล็ก แม่มาฝาง เจ้า จะได้ได้ อันปู้นน่ะ 2 กันยาไปปะกั๋นเนาะ เจ้า เจ้า อันอนุโมทนาบุญกุศลด้วยนะเจ้า โอ้ ขอบคุณ ขอบคุณ แม่ปราณี ก๋ำลัง ก๋ำลังใจ๋ตุ๊ลุง ด้วยนะ จอน โอ้ สาธุ สาธุ เอา โทรกั๋นเข้ามาแถม โหลดเปิดสายแล้วนะ 089 955 6506 134 โอ้ เดี๋ยวๆ กั๋นเน่อ มันแต้นปืด มันแต้นปืด อันพัดลมอะ เออ อันลำโพงอะ เอาเข้ามาใหม่เน่อ 134 นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่บุญศรีสร้างเล็ง ตุ๊ลุงบอกว่าก็ติดแล้ว ติดแล้วก็หลุด ถ้าเปิ้นอู้ยาวนี่มันติด อันน่ะ แต่ เออ ตุ๊ลุงก็อู้ยาวไอ้นี่ บ่ใจ้ ตี้เปิ้นตังหลายเปิ้นอู้เนี่ย อ๋อ ติดหลายรอบนะ เฮาก็อนุโมทนาเปิ้น คนใดก็ใค่โทรเนาะตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ โอ้ แม่น้อยอะ ตี้เปิ้นนั่น อันเดียวกั๋นเน่อ บางครั้งบอกอีแม่ว่าลืม เออ เปิ้นนั่น ต้านวันเดือน 12 ปิ้งนั่นน่ะ แม่น้อย เออ เอาออกแหมกำ อนุโมทนา แต่ว่า บ่ว่าเปิ้น โอ้ บ่จบสักกำเนาะ มันอัน มันดับวูบไปแล้ว โทรศัพท์ตุ๊ลุงอะ ภูมิปัญญา เด้อ แม่น้อยเนอะ ภูมิปัญญา ภูมิปัญญา เปิ้นแต่งคนเดียวอะ ขอบคุณแม่น้อยตี้ว่าได้บอกอันศรัทธาตังหลายเนาะ ตังสูงศรัทธาตังหลาย ไปตานกู้เขาฮับป้อฮับแม่น่ะ อนุโมทนาบ่ได้แต่ เดี๋ยว ตกลงวันตี้ 12 นี่ถ้าจะบ่ได้ไป มันตรงกั๋นแต๊ มันวันศีลน่ะแต๊ มันเป๋นวันศีล แม่น แม่ถามแล้วคนใดก็วันศีล คนใดก็วันศีลเนี่ย โอ้ กะตุ๊ปีณัฐพงษ์แปดนั่นน่ะ เอา 13 14 ปู้นปะ เอ๊ะ น่ะ ปุตตโมนเนี่ย มีตี้อยู่ มีตี้อยู่ แม่นเนาะ แม่นเนาะ ครูบาอาจ๋ารย์ก็หลายตุ๊นเนี่ย เปิ้นบ่ได้ไปอะ เจ้า มันจับวันศีล แล้วจะไปว่าอันวิทย์โหลดเห็นแล้วตุ๊ลุง นะกะ ฮะ วันนั้นมาตวยไผแหละ โอ้ ก็อัน อ้ายอมรนะกะ จะเปิ้นต้องมาสูงนี้ เอากั๋นไปละไปขวางไปได้ แม่เขาก่ำลังจะเข้าไป ได้ยินเปิ้นประกาศ นะกะ นะกะ โปะโต เฮาแป๋งหน้ามาเฮเกะกังแล้วนี่ ไปตางสายจอมตองดอยหล่อ ฝากตุ๊ลุงไปกำเนี่ย หลิ้นกูแล้วดูเนี่ย กูได้ลอยแพแล้ว อนุโมทนาบุญเน่อ ขอบคุณ ข่าวสารงานบุญค่ะ แต่หนักเนาะ สาธุ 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 ไหว้สาเจ้า แม่บุญศรีสร้างเล็ง อันนี้ก็หุมไปหุมกิ๋นหุมตาน แต่มันแตดกั๋น เป๋นหยังว่าพฤศจิกาปู้นเนาะ เจริญปอน กราบนมัสการต้านเจ้า โอ้ เนาะ วันนี้แล่นมาเหรอ หลวงพ่อมานิด ฟังตางใดนี่ ฟังคลื่น 103 กะ อันนั้น ไปไหนมา แต่ว่ามันบ่ได้ยินสักตี้ ตุ๊ลุง หันหลวงพ่อพุทธิธรรมรักษ์เปิ้นก็อู้กั๋นในโบสถ์วันนั้น แต่ผมว่าบ่ได้ยินสักตี้ แล้วง่อมมาตุ๊ลุงอีกว่ะ เปิ้นเกยฟังต๋อนตี้เขาตื่นใก้แจ้งเนาะ อาจ๋ารย์เนาะ แม่นน่ะ แม่นน่ะ นั่นแหละ มันก็ มันเป๋นบางคลื่น เดี๋ยวนี้ บางเพจอาจจะบ่ได้ยิน บางคนเปิ้นก็ไหลไปไหลมาเนาะ ตะกี้เอิ้นหาแม่น้อย น้อยโทรมา เสียงมันก็เป๋นธรรมดา มีพ่องบ่ได้บุญปัน เสียงมันแตกอะ ครับ อันเพราะว่าคลื่นเนี่ยมันก็จะเป๋นอย่างอี้น้อยๆ เพราะว่ากูเตื้อเฒ่าใส่จับนะครับ ตี 4 นี่มันจะมีแทรกตลอด ตุ๊ลุง ชอบได้ถามแม่บุญศรีอะ เสียงแตกก่อไอ้ตังเฮานี่นะ แม่น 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 แม่นอยู่ ก็ตุ๊ลุงผมกำค่อนตำบลศาลานี่นะ เปิ้นได้สุดเลย ชัดเจนหน่อย ดีละ แล้ววันตี้ 11 ตุ๊ลุงนี่ขึ้นไปเถิงปู๊นกี่โมง บ่ฮู้แหละ รถมาฮับได้บ่ฮู้นา อันนั้นบอกผมว่ากิ๋นข้าวงายเจ๊าหน่อยไปเว้ยเนาะ ก็แม่น้อยกับแม่ต้อยก็ว่าตวยนะ จะหื้อมื้อนา ต้านอาจ๋ารย์พระครูปนรสเนี่ยมาฮับเอานะ จะเป๋นรถคอกหมูนี่จ๊ะ หรือว่าจะหื้อ เดี๋ยวถ้ามันใก้กั๋นนี่ก็อย่าไปตวยแม่น้อยไปเลยนะ แต่กับแม่มาแล้ว คือตาลิโยมาฮับแม่น้อยกับอันแม่ต้อยกับ เลิก ตาลิโยเปิ้นฮับอาจ๋ารย์สมเพชร อ๋อ กะ อาจ๋ารย์สมเพชรไปตวยวันตี้ 11 ตางเขาอยู่แล้ว เรานอนตุ๊ลุงนอนตางนี่มันปุดมันขาด แม่น้อยเขาเปิ้นไปนอนมันก็ได้ แม่ต้อย เขาเปิ้นไปนอนอะ ดูตางนะครับ วันศีลนี่มันก็หันหลายตี้หลายคน ผู้เจ้าเปิ้นอาจจะได้ไปตวยเนาะ เจ้าทุงก็จ๋ำเป๋นต้องอยู่วัด เพราะว่าต้านเจ้าสำนักเปิ้นจะไปปฏิบัติธรรม แต่ก็มันเป๋นวันแม่แหมตวยอะนะ เพราะว่ามันครบ 36 ปี๋ของต้าน อันครูบาพรหมมาเนาะ ตี้เปิ้นมรณะนี่นะเนาะ แม่นอะ ครบ 36 แล้ว พระบาทสภาพก็จัดกิจกรรมพระสงฆ์เจ้าตี้เป๋นลูกศิษย์ลูกหาศรัทธาญาติโยมได้ไปปฏิบัติธรรมตี้หั้นนะ เจ้า เนาะ 100 ปลายกั๋นนี่ หลวงพ่อวัดดอยน้อยก็ไป อันตุ๊ลุงเฝ้าวัดอะล่ะ เฝ้าวัด เฝ้าวัดต๋ามเคย เทศน์สักสามผูก วันตี้ 11 ถ้าอย่างใด ถ้าปิ๊กค่ำก็อย่าปิ๊กมาแวะห้ามกำ ผมก็จะดวดขึ้น อันวัดจอมพอของ อ๋อ วัดที่อยู่เนอะ วัดพระนอนจอมพอเนาะ อันนั้นหลวงพ่อ อัน ตุ๊ลุงดอย ตี้เฮาปะกั๋นนั่นน่ะ ครูบาดอยนั่นแหละ ญาติพี่น้องญาติโยมเปิ้นมีมาหื้อเงินเหนือนี่ ปากั๋นไปนะ ก็ลวดไหว้ตุ๊ลุงยอง ลวดบรรจุพระธาตุก่อนเปิ้นเนาะ สาธุ ครับผม ไหว้สาเน่อ สาธุ โอ้ เปิ้นว่าเปิ้นฟังน่านฟ้าเรดิโอเขาเนี่ยเนาะ เสียงมันแตกไปหน่อยนะ เจริญปอน กราบไหว้สาเปิ้นตุ๊ลุงเจ้า อ๋อ อันนี้แม่พรเนาะ ป่าเส้า อุโมงค์ เจ้า มาแล้ว อันตอนแรกโยมฟัง 103.5 นะ นิทานจบ มันก็ตัดเอาอาจ๋ารย์ยอดต่อเจ้า แต่โยมก็มุ่งมาแหม ถ้าจะเป๋น 104 แท้ๆ อะเจ้า 104 อะ เจ้า อันนี้ก็ 103 ก้า 104 นี่มันใจ้แหละ 104 นี่มันแดนดิน 104 นี่ฝายหินน่ะเนาะ 103 นี่ นี่ก็แดนดิน แดนดินน่ะเจ้า แล้วก็ตอนแรกโยมก็หมุนไป ไปจับอันตุ๊ลุงอะนะ แล้วก็นิทานจบแล้ว มันก็ตัด อาจ๋ารย์ยอต่อ ฮู้สถานีไหน อ๋อ ต้านน่ะเป๋นของป้อดม เปิ้นถวาย 1 ชั่วโมงนะ 3 เถิง 4 โมง ของป้อดม เจ้า หรือว่าของใผหมดเนอะ มันหลายสถานีนะ มันเคิ่งน้อยเจ้า อยู่บนบ้านมันชัดเจนดี เลยว่าบ่ฮู้เป๋นสถานีไหน ก็หมุนจับก็ ฟัง ก็เป๋นหยัง ฟังไหนจับก็ฟังหั้นน่ะกั๋นเนาะ เจ้า โอ้ เอาวันสองวันนี่ดีละ เปิ้นแป๋งเสา เจ้า แต่เมื่อวานนี่อดได้ฟังอะนะเจ้า ตุ๊ลุงเนาะ เมื่อวานนี่ก็ยากคงอะ เจ้า กั๋นฝายหินดีกว่าไทยได้ยินเนาะ เนาะ เจ้า เจ้า อ้าว ขอบคุณแม่พรหลายๆ เน้อ เจ้า อนุโมทนาเต๊อะกับตุ๊ลุงตี้ไปวัดดอนจันทน์เน้อเจ้า โยมบ่ได้ไปเต๊อะ โยมจะไปอะ โอกาสน่ะ พระบาทเจ้า วันตี้ 12 เจ้า พระบาท เปิ้นปฏิบัติธรรม เจ้า สาธุ สาธุ กราบไหว้สาเจ้า แม่พรนี่เปิ้นเป๋นศิษย์ของพระบาทตากผ้าเหรอ ตั้งแม่พรนี่นะ อย่างนั้นแม่จันทร์ศรีเขา แม่วันเขา บ้านกอกเอ้ยก่า นักร้องเนาะ เจริญปอน เจ้า ว่าสัตว์ตุ๊ลุง อ้าว แสนพรหมมาแล้ว แม่สุทัศน์ จะได้บ่ได้ไปเหมือนกั๋นเน้อตุ๊ลุง ไปก่อน ไปก่อน ปุ้นเป๋น ไปถามปุ้น ปุ้นว่าวันศีล ปุ้นบ่ปล่อยกั๋นละเจ้า อ๋อ ถ้าบ่ใจ้วันศีลนี่ไปก่ะ บ่เป๋นหยัง บ่เป๋นหยัง ไว้เตื้อหน้า พฤศจิกา ย้อนยุคครับ เนาะ ถ้าบ่ตัดวันศีลนี่ ไปก่ะเจ้า นั่นก่ะ เป๋นหยังอ๋อ ตรงแม่จันทร์ศรีว่านะ ปุ้นเป๋นวันศีลเนี่ยเนาะ ก่อน เอาไว้เตื้อหน้าเนาะ ต๋อนยกฉัตร เตื้อหน้าเนาะ เจ้า เจ้า แสนพรหม ขอบคุณแม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ ฮะ แม่แดงอะ หรือว่าแม่จันติบ แม่แดง อ๋อ เจ้า แม่แดง เสียงน้อย นึกว่าแม่จันติบ เป๋นเหมือนกั๋นนะ แม่แดง รัตนา เจ้า ฟังแต่เจ๊าแล้วแน่ ดีก่ะ เจ้า ได้จะเกียมตั๋วไปก๋านเหมือนกั๋นนะ แม่ก้าเหรอ ก้าแม่นใค่มานเน่อ ค่ะ อดเอา เฮาลูกแม่ก้าเนาะ อันนี้ดีก่ะ อันได้ก้าได้ขายก็ดีละ เจ้า ฟังตลอดเน่อ โอ้ ขอบคุณแม่แดงนักๆ เน่อ ไหว้สาเจ้า ขอบุญฮักษาเน่อ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า ก้าแม่นใค่มานหิมาหาได้เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตางใด ว่าท่าดอยคังอะ บ้านแม่ บ้านเจียงโฮม แม่ตาใน โอ้ เสียงมันเหมือนกั๋น แม่ต๋า แม่ต๋า แม่ต๋าใน เจ้า เจ้า ปอบุญธรรม เฮาฟังกั๋นอยู่ หมูเปิ้ง หมูเปิ้ง ถ้าได้ก้านกดหาเน่อ ปอบุญตันเขาเนี่ยนะ นี่แม่ต๋าใน แม่ต๋าใน แจ้โฮม ขอบคุณเน่อแม่เน่อ แม่ต๋า แม่ต๋าใน แจ้โฮม เสียงเหมือนกับแม่อมรน่ะ แม่อมร ท่าดอยคลัง เจริญปอน กราบไหว้สาเจ้า เอ้ย แม่ตั้งอยู่ตางใดจ๊ะ แม่ฟองคำ ติ๊บแก้ว ท่าพระครูสมเพชรเจ้า แม่ฟองคำ เจ้า ติ๊บแก้ว ท่านพระครูสมเพชรจะไปตวยเจ้า ดีก่ะ เจ้าก็ฝากกั๋นแล้วเจ้า อนุโมทนาตวยนะเจ้า แม่ไปก่อ แม่บ่ได้ไป แม่ผ่าหัวใจ๋เจ้า อ๋อ เจ้า ผ่าหัวใจ๋อยู่บ้าน อนุโมทนาตวยเจ้า ฝากพระครูสมเพชรนะเจ้า อ๋อ ดีก่ะ มันได้ไป เฮาก็ฝากกั๋นไปตานก็ได้ก่ะเนาะ เจ้า เจ้า อนุโมทนาตวย สาธุนะเจ้า บ้าน ยินดีเจ้า บ้านห้วยป่าตองเจ้า ห้วยป่าตอง ห้วยป่าตองแต่ เจ้า พระครูสมเพชรนะจ๊ะ เจ้า ท่านสมเพชร พระครูสมเพชรนักเทศน์เสียงทอง ห้วยป่าตอง เจ้า เจ้า ขอบคุณแม่ฟองเนอะ แม่ เจ้า แม่ฟองติ๊บแก้ว เจ้า เจ้า เดี๋ยวก็เปิ้นฟังตลอดนะ ขอบคุณเนอะ สาธุ สาธุ เจริญปอน 089-955-6506 เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ น้าบุญ น้าขวัญกั๋นเนี่ย ป้อบุญธรรม รักฟังอยู่เด้อ ชัยกาด เออ ไม่ว่าเล่าขวัญอยู่ใดเลยลุง ครับ วันนี้ป้อก็มีบุญแหมวันนึ่งเนาะ มีลมหายใจ๋แหมวันนึ่งนะครับ ได้ตื่นเจ๊าขึ้นมาก็ได้ฟังตุ๊ลุงเนาะ เอามาบรรยายกล่าวเรื่องบุญ เรื่องเป๋นตานบุญ ตานบุญนี่เนาะ นะครับ ก็ได้เป๋นบุญด้วยกั๋นนะครับ ตุ๊ลุงเด้อ เนาะ บุญนะครับ ตุ๊ลุงก็มีบุญเนาะ ก็สะพานบุญอะนะ ญาติธรรมตี้ตื่นเจ๊ากั๋นวันนี้ได้ฟังตุ๊ลุงก็มีบุญอย่างเดียวกั๋นนะครับเนาะ ภูมิเจ้า อยู่ด้วยกั๋นไปครับ ตื่นเจ๊านะครับ ตื่นเจ๊าก็มันก็คนเฒ่าเนาะ ลุงเนาะ ก็อาศัยเสียง มัน เสียงตุ๊ลุงเขาเนี่ยเนาะ ท่านพระคุณเจ้าทุกรูปทุกต๋นตี้เปิ้นออกรายก๋านเจ๊าวันเนี่ยเนาะ คนเฒ่าก็มีบุญกั๋น ได้ตื่นขึ้นมาได้ฟังเสียงดีๆ เนาะ ตุ๊ลุงเนาะ แต่กะ ได้เป๋นมงคลแก่ชีวิตแก่ตั๋วเองแก่ครอบครัวตุ๊ลุงเนาะ นะครับ อายุตี้เหลือนี่ก็บ่ฮู้เหลือเต้าใดเด้อตุ๊ลุงแต๊ เหลือหลายอยู่ เออ เหลือหลายอยู่เนาะ 120 120 ตุ๊ลุงเนาะ เอาบุญธรรม โอ้ ขับรถขับลาได้สบาย ครับ โอ้ นะครับเนาะ อายุก็ตั๋วเล็กนะตุ๊ลุงเนาะ แม่นอะ นะครับ เออ แต่ใจ๋ก็ยังเก่าอยู่ อย่างแต่ก่อนเฮาได้ยินคนเฒ่าเปิ้นว่า ใจ๋ยังเก่าอยู่ เอ้ยเนาะ เออ บัดเดี่ยวได้ตั๋วแล้วตุ๊ลุงเนาะ ใจ๋ยังเก่าอยู่ แต่ร่างก๋ายก็ใค่ทรุดโทรมไปต๋ามวัยต๋ามสังขารตุ๊ลุงเนาะ สัจธรรมเหรอ นะครับ เออ สัจธรรมครับ บ่ใค่หนีบ่ป๊นเนาะ ยิ่งกั๋วก็ยิ่งเข้าใจ๋ ยิ่งอยากได้ก็ยิ่งหนีไก๋เฮานะตุ๊ลุงเนาะ แม่นอะ เฮากั๋วความแก่ ความมันหยังก็กั๋วความต๋ายก็เข้าหาเฮาทุกวัน ทุกวัน วันนี้เข้าหาแต่มันแล้วเนาะ เออ แต่กะ เฮาใค่ได้ความหนุ่ม ความหนุ่ม ความแข็งแรงอย่างเก่าอย่างหลัง โอ้ วันนี้เฮาก็หนีเฮาไปแหมวันละตุ๊ลุงแต๊ ตี้เฮาชีวิตตี้เหลือนี่ก็ขอหื้อทำความดีตั๋วเองเนาะ นะครับเนาะ ตุ๊ลุงเนาะ นะครับ เอาตุ๊ลุงก็เป๋นสะพานบุญด้วยกั๋นตุ๊ลุงเด้อ อยู่ด้วยกั๋นไปเมินๆ เด้อ เออ อ่ะกะ แล้วแต่ โยมป้อหื้อก๋ำลังใจ๋เนาะ วันนี้ โอ้ อู้เมินแหมกะ เป๋นหยัง เป๋นหยังเนาะ เออ โยมป้อก๋ำลังใจ๋นะตุ๊ลุงเด้อ สาธุ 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 ครับ อันนี้ป้อบุญธรรม ชัยกาด จากหมู่เปิ้งเน่อ เปิ้นก็มึนๆ นะ เปิ้นจะโทรมาหื้อเตื้อนึ่งเนาะ ขอบคุณป้อบุญธรรมเน่อ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว โอ้ ติดแล้ว โอ้ แต่ว่าเจ๊ามันเนี่ย เสียงมันยังตัดไปทัน เออ ติดแล้ว ติดแล้ว แม่อยู่ไหน แม่อยู่บ้านบางกอกอะ เออ แม่จันทร์ศรีอะ แม่วันจ้ะ โอ้ แม่วัน แม่วัน เออ พาดพิงไปหาได้ แม่วันบ้านกอก อันจะมาทำบุญบ้านบางกอกกะ ฮะ มาทำบุญบ้านบางกอกกะ เออ บ้านกอกนี่เปิ้นจะเป๋นรอบปิดอะ ธรรมสัญจรเนี่ย บ่ได้เนี่ย ฟังท่านมหาเหมือนกั๋นเนาะ เออ แต่เปิ้นจะมีธรรมสัญจรต๋อนรอบปิด เดี๋ยวรอบเปิด รอบเปิดใน 31 เนี่ย ตี้วัดจ้างก้ำ รอบ 31 เนี่ย เออ 31 สิงหาเนี่ยกะ อ๋อ นั่นเหรอ ถ้าบ้านกอกนี่รอบปิดนี่ได้ก็ฟังท่านมหาเหมือนกั๋นเนาะ ก็เดี๋ยวเปิ้นก็จะออกแตน อันออกต่อตุ๊ลุงเนี่ยกะ ท่านมหาประสิทธิ์นะ อ๋อ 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 ก่อน ก็ตุ๊ลุงเขา วัดตุ๊ลุงเขาไหน โอ้ อันนี้ผ่านไปวัดนึงแล้ว ดอนจืนน่ะ วันตี้ 12 เนี่ย มันก้ำต๋อนคืนน่ะ ตี้วัดใหม่ วัดไร่พัฒนาราม มันก็มีสองตี้อะ สองเขตเนาะ เขตในละตี้ ไปยาก มันเหมือนมีเจ้าหมู บ่เป๋นหยัง เอาไก่หมูหิมเฮานั่นก่อนกะเนาะ เออ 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 แล้วก็วัดพระบาทเปิ้นก็จะมีอะนะ แม่วันเนาะ เออ พระบาทเปิ้นก็จะมีตานหาครูบา มันบ่ได้ยินสันเจ้าตุ๊ลุงมันประกาศแล้วนะ วัดพระบาทมันได้ วันตี้ 17 กะ 17 สิงหาเนี่ย เออ วันครบรอบ 36 ปี๋ในก๋านมรณภาพของครูบาพรหมมา อ๋อ ตุ๊ลุงเขาได้ไปนี่ ตุ๊ลุงเฝ้าวัดอย่างเดียวนะกะ บ่ได้ไป หลวงพ่อไปกะ หลวงพ่อวัดพระธาตุดอยน้อยไป ไปกู้ปี๋อะ อ๋อ ตุ๊เจ้า 100 ปลายกั๋นเนาะ อ๋อ อ๋อ ขอบคุณแม่วันนักๆ เน่อ เออ โอ้ สาธุ สาธุ ก็นึกว่าแม่จันทร์ศรี แม่จันทร์ศรีนี่นักร้องเน่อ ฮ้องเพลงจันโมนน่ะ 70 ปี๋ปลายแล้ว เสียงยังดีอยู่ เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว มาแล้ว เออ หลวงอ้นฟังเจ้าแล้วกะ ฟังแต่เจ้าแล้ว ต๋อนไหว้พระก็ตุ๊ลุงอะ อ๋อ โอ้ เป๋นว่าเข้าเฝ้าพระเจ้าตวยกั๋นเนาะ เจ้า สันขวาง สันขวาง คนตี้อู้ก็อู้แต๊อู้ว่าเนาะ ปอบ่ปานเวลาเปิ้นแต๊ อันน่ะ มันติดพันน่ะเนาะ โอ้ อย่างแม่บุญศรีสังเหล่งว่าเนี่ย วันนี้มันเถิง 20 เนี่ย แต่เถิง 16 สายแล้วเนี่ย เดี๋ยวจะจบเวลา นั่นล่ะ ตรงต่อปู้นแหม ต๋อนบ่ายแหม ต๋อนบ่ายเอาเต็มตี้ เจ้า ต๋อนบ่ายนี่มัน เจ้า เวลาว่างนักหรอ เปิ้นไปเยียะก๋านกั๋นนัก เจ้า ขอบคุณ เจ้า หลวงอ้นเน่อ หลวงอ้นเน่อ เจ้า กิติลังกา ไหว้พระเจ้า สันขวาง อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว นี่แม่ปู่มัน แม่จันเรือนใส มาแล้ว แม่จัน ย้อนวันศีลนั่นล่ะกา เปิ้นถึงจะไปบรรจุพระธาตุอะเนาะ เออ เปิ้นเอาวันศีลเนี่ย วันศักดิ์สิทธิ์หรอ วันแม่ตำซ้ำอะ เปิ้นก็จองเอาวันนั้นอันนี้ เอาวันดีๆ นั่นล่ะกา วัดบ้านเฮาก็ลาเฮศีลก็ได้ละ ก็มันตึงเฮาตึงเอากู้ศีลเนาะ วัดเฮา เออ มันตึงมีตึง 3 เดือนก่อนเนาะ แม่นละ อันนั้นมันตึงมีวันเดียวละเนาะ ลาเฮศีล โอ้ กั๋นเฮาไปก็ตึงได้หันกั๋นอะ มันก็คือว่ามันมีครั้งเดียวอะนะ บรรจุพระธาตุ ตึงมี เออ ตึงมีครั้งเดียวแต่อันนะ ครั้งตี้สองก็ปุ้นพฤศจิกายกยอดฉัตร ฉลองเลย สักดีนะตุ๊ลุง มัน โอ้ ดังเสียแต่ตัว อ๋อ นั่นกะ อันป้อน้อยบุญปันว่าตังปุ้นน่ะ มันจะเป๋นผ่อเห็นได้หมดเนาะ มันแตก เสียงมันแตก เออ แต่แม่จันฟังคืนไหนน่ะ ก็อันโฮงโงเนี่ย เออ โฮงโงชัดเจนดีกะ 103 แดนดินถิ่นล้านนา 103.5 ก็แม่นั่นว่ามันมีอัน เนี่ยน่ะ เรื่องเล่าในยอดนะ มาแทรก เขาก็หมุนนำกะ เออ หมุนไปกะเนาะ มันนึ่งสองหาเนี่ย ดังไหนก็ฟังหั้นอันนี้ เออ ถ้ามันมาแทรก เขาก็หมุนแถม มันก็อย่างเขาไปซอเห็ดถอบอะกะเนาะ คลื่นมันใก้กั๋นน่ะเนาะ เออ มันน่ะ คลื่นมันยิงกั๋น มันตี๋กั๋น เปิ้นเรียกว่ามันตี๋กั๋น มันใก้กั๋นเนาะ เออ มันเป๋นตี้อื่นน่ะ ก็หลายแถม มันก็ปิ๊กมาตี้เก่าแถมน่ะ แม่นน่ะ อ้าว ขอบคุณแม่จันหลายๆ เน่อ เจ้า จบเวลา ไหว้สาตุ๊ลุง เอา ขอบคุณของเสบียงอาหารด้วยเนี่ย เอา แหมสายอ่ะ ดูเปิ้นมาแล้ว บุญมาหยุ่นๆ เจริญปอน ฮัลโหล เจ้า ค่ะเจ้า แม่อยู่ไหน ไม่จ้ะ โอ้ อยู่ปะกุ้ยสุพรรณเจ้า อ๋อ แม่ก้อยเจ้า แม่ศรีพันธ์น่ะ แม่ก้อยเจ้า โอ้ แม่ก้อยกั๋นเนาะ อันนั้นเปิ้นอยู่ตุงอ่อนี่ แม่ศรีพันธ์น่ะ แม่ก้อย แม่บ่ได้โทรตึงวันเหมือนเปิ้นน่ะ เออ แต่กั๋น เมื่อเนี่ย เจ้า แม่ก้อย ฝันจ๋าเปิ้นน่ะ แม่ก้อยสุพรรณเนาะ เจ้า โอ้ 104 บ่แล้วเตื้อบ่าเดี่ยวน่ะ ฮะ 104 มาแล้วเตื้อบ่าเดี่ยว โอ้ ก็มันฝนตกแฮมเปิ้นน่ะแม่ อ๋อ วันนี้เนี่ยแล้วเนี่ย อาจ๋ารย์เปิ้น พระครูเปิ้นก็ตึงจัดใจ๋ฮ้อนเตื้อเฮากั๋นนะ อ๋อ วันนี้ถ้าได้แล้วอะ พูกถ้าได้ฟังละ แลงบึดถ้าได้ยินละ ถ้าทดสอบเสียงนั่นน่ะ อ๋อ อันเนี่ย 96 ตี้ไหนเหรอ เออ 96 ก็เปิ้นก็หยุดปรับปรุงอะ มันดังโพดโพดอะ โอ้โห นักข่าวตี้ไหนก็ว่ามีเนาะ แล้วอัน แต่ว่ามันแรงจัง มันลุพร้อมกั๋นเนี่ยนะ อันนี้มันจะลุนะ เปิ้นเป๋นเสาไหมล่ะ เปิดช่องเนี่ย โอ้ ได้ยินเสียงเนี่ย ชัดเจนเนาะ เสียง ครูอภิวัฒน์น่ะ ก็เดี๋ยวไปต่อเนี่ยกะ เออ ได้ยินเสียงท่าน ได้ยินเสียง วันนี้ลุกเจ๊าเหรอเนี่ย เตี้ย 5 โมงลุกเนี่ยนะ อ๋อ ดีกะ ลุกหลาย ก็ยังมาลุกเจ๊ากั๋น โอ้ ตุ๊ลุงนี่ตี 1 ปลายหน่อยอะ ดึงลุกมาแล้ว มันดึงปิ้นกังวลนะ มันดึงไข่มันแจ๋งฮะเนาะ เออ เขาได้ว่าโฮมหลังเอากะ เจ้า ขอบคุณแม่ก้อยนักๆ เน่อ เจ้า แม่ก้อยสุพรรณ จบเวลาพอดี ขอขอบคุณกู้เสียงกู้สาย ถ้าใผโทรบ่ติด แลงบึดเอาเต็มตี้เน่อ จ้วยกั๋นจัดเน่อ ว่ามา 12 สายก็ได้นะ บึดจ้วยกั๋นเน่อ